কি করং এলা? মোর মন কেন হয় না। দেখো, আরো ছল লোক বানাছে, মুই বেলে কাজে না করং। মুই বেলে 10টার সময় উঠং, মুই বেলে আলসিয়া। তোমার থাকো, চল রে বাবু, আমরা যাই। মোক কিন্তু কোনো কথা কবেন না। মুই আর তোমাক কি কথা কলু? বৌমা, তোমা কিন্তু বিশাল বাড়ি গেছে। মুই আর কোটে বাড়ি গেছি, মুই না এলা খাটোই আছো। মোক খাটোই আছে, মুখখান দিয়ে তো পাওয়া যায় না। পাওয়া না যায় তো খাওয়া যায়। মুই বুঝছুং, বুঝছুং। বাংড়ি মানষের মুখে বেশি। বাংড়ি বাংড়ি করবেন না, বাংড়ির কি দোষ? তোমার মা ডিম পাড়ে কুটুস কুটুস। একে একে দুই হয়, চাইরে চাইরে আট। এইরকম মুই বউ যখন খাই, একদিনও না আনতে ভাত। হুকা খায় টোরস টোরস, টাকুয়া খায় হরত। ওইতেনে না বুঝে যায় সব, খালি হরত। ঘরত থাকিমু না তাই কুটে থাকিমু, হামরা হসিলা বুড়া। ঘরত থাকিমু না তাই কুটে থাকিমু, হামরা হসিলা বুড়া। তোমাক দেখি মনে করলে আগলা বুড়া বুড়া ছোড়া। মা শ্বশুরি ঝগড়া করছি, তোমার কুটে ফাটে। মা শ্বশুরি ঝগড়া করছি, তোমার কুটে ফাটে। আর একটা কথা কও, একে সঙ্গে ফেলাম তোমার হাগে। আমার বুড়া হাগে ফেলাবে। আয় সুন্দরী, আয়, আয়, আয়। ইয়া, ইয়া, বেটা কোয়া, তোমার কি ব্যবস্থা করে করুক। ইয়া। এ বুড়ি ভাই শুধু কান্দিস না রে। বাবুরে, মোক আর তোর বাবু হাগে ফেলাবে। কায় হাগে ফেলাবে? বৌমা। বাবুরে, তুই কি করিস কর? আমার বাড়ি থাকবো না। তোমার বাড়ি তোমার ঘর, তোমার কেনে বিড়ি যাবেন? চল তো দেখুন তোর বৌমা কি কয়। চল, দেখুন কি কয়। দেখুন বাড়ি যা। মোর ঠ্যাং এই বাড়ি আর উঠবে না। যদি উঠে, মোর ঠ্যাং তোমার গাল। অভিনয় করি। শ্বশুর বাবা মোক হাগে ফেলাইছে। মুই কি করং এলা? মোর মন কেন হয় না। দেখো, আরো ছল লোক বানাছে, মুই বেলে কাজে না করং। মুই বেলে 10টার সময় উঠং, মুই বেলে আলসিয়া। তোমার থাকো, চল রে বাবু, আমরা যাই। বৌমা, তোমা মোর কথাটা শুনো, বৌমা। না, না, আমার কোনো কথা শুনবো না। চল বাবু। চল আম্মা। সোনা না যাস, সোনা বাড়ি চল, সোনা। বাবু, মোর কথাটা শুনো। ও সোনা, চল বাড়ি চল, সোনা। लेकिन ये साला क्या बोल रहा है? সোনা, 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 সোনা। বন্ধুরা, লাইক, কমেন্ট সবাই করবেন, সাবস্ক্রাইব করবেন। ভালো লাগলে ভিডিওটা লাইক, কমেন্ট সবাই করে দিবেন। হ্যাঁ, তো গাইস, ভিডিও খান ভালো লাগলে অবশ্যই like, comment, share, subscribe করে দিবেন। তো দেখা আছে পরের ভিডিও।